自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世有你，我能成就一切，能成就一切，因你賜我力量，凡事都有可能。有你，瞎眼能看見，生命能改變，我憑信心而活，凡事都有可能。活著不是憑眼見，我活著不是憑感覺，我深知主你與我同在，在你絕沒有難成的事。有你，我能成就一切，能成就一切，因你賜我力量，凡事都有可能。有你，瞎眼能看見，生命能改變，我憑信心而活，凡事都有可能。我活著不是憑眼見，我活著不是憑感覺，我深知主你與我同在，在你絕沒有難成的事。有你，我能成就一切，能成就一切，因你賜我力量，凡事都有可能。有你，瞎眼能看見，生命能改變，我憑信心而活，凡事都有可能。我相信，我相信，我相信，我相信耶穌。我相信，我相信，我相信，我相信耶穌。我相信，我相信，我相信，我相信耶穌。我相信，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 有你，我能成就一切，能成就一切，因你賜我力量，凡事都有可能。有你，瞎眼能看見，生命能改變，我憑信心而活，凡事都有可能。我相信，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 我相信。 哈利路亞！大家齊齊拍手分主耶穌上帝，大家來說三句，說哈利路亞！哈利路亞！哈利路亞！拍手分主耶穌上帝！哈利路亞！請弟兄姊妹自家企䟘起來！哈利路亞！祝福你，呀，聖誕快樂，阿們！講你正手面前講佢聽，祝福你聖誕快樂。哈利路亞！耶穌若个愛恁大分𠊎兜儕，耶穌上帝來祝福上帝。 快樂又歡喜， 快樂又歡喜， 自家相信耶穌上帝。自家主耶穌，真真正正上帝祝福你，真貴上帝，講出這个話語。無有講無可能，係相信耶穌上帝。無有講無可能， 無可能， 係相信耶穌上帝。無有講無可能，係相信耶穌上帝。哈利路亞！ 哈利路亞！自家講，自家弟兄姊妹聽，上帝有祝福你。 上帝有祝福你。 呀，自家一齊感恩來送分自家耶穌上帝，阿門。大家，自家拍手分自家耶穌上帝，哈利路亞！自家一齊來感恩送分自家上帝，自家相信上帝有在你。 一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！ 大家一齊一切感恩讚美， 一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！ 大家來加手，掌聲聲聲啊！ 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！ 大家起來！ 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！ 一切感恩讚美， 一切感恩讚美都係送分主耶穌。 阿門。 因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！ 你拿兩隻手， 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！ 大家一齊，大家一齊。 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！ 再加一次三重哦，一二三。 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞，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 哈利路亞。 再再來講，哈利路亞！哈利路亞！自家來講，自家弟兄姊妹聽，講佢聽，耶穌上帝恁好。阿門。大家齊齊來拍手分自家耶穌上帝，哈利路亞！ 主耶穌若个恩愛，就恁專心對𠊎兜儕，每日有用這時節講起來，自家講自家弟兄姊妹聽，耶穌上帝恁好，真實對你恁好啦。好，謝謝啦。耶穌上帝恁好，真實對你，真實對你恁好。今日到永遠到永久，耶穌上帝恁好，大家一起來。耶穌上帝恁好，真實對你恁好，真實對你恁好。相信今日到永遠到永久，耶穌上帝恁好，大家一起來。耶穌上帝恁好，真實對你，真實對你恁好。今日到永遠到永久，耶穌上帝恁好，耶穌上帝恁好，耶穌上帝恁好，真實對𠊎恁好。今日到永遠到永久，耶穌上帝恁好。今日到永遠到永久，今日到永遠到永久，今日到永遠到永久。來，大家好，耶穌上帝恁好。接下來講，耶穌上帝恁好。哈利路亞，哈利路亞，感謝你上帝。你恁好對𠊎兜儕上帝。 耶穌上帝恁好，𠊎兜儕恁感謝你，耶穌。哈利路亞，哈利路亞。發生來臨，就在𠊎心中裡，𠊎恁愛講主題，耶穌上帝恁好。一切問題來到你，在心中裡，𠊎恁愛講主題，耶穌上帝恁好。為麼个發生來臨，就在𠊎心中裡，𠊎愛來講主題，毋曉悔若个恩愛上帝。𠊎敬拜你，𠊎敬拜你，天父，𠊎心跳愛來歡喜你上帝。𠊎敬拜你，𠊎敬拜你 𠊎兜儕來敬拜你。 𠊎毋曉悔若个恩愛上帝。𠊎敬拜你，𠊎敬拜你，天父，𠊎心跳愛來歡喜你上帝。𠊎心跳愛來歡喜你上帝。 𠊎兜攏總來心照你。 𠊎心跳愛來歡喜你上帝。 拍手分自家个主。 哈利路亞！ 哈利路亞，哈利路亞！見到主，每日都好，來到你參加這聚會个，主耶穌分自家得最好个恩典。 阿們。 主耶穌分自家最好个平安。 阿們。 有渴慕个心來到佢面前，哈利路亞！佢準備將最好个分自家得。打開自家个心，來得見最好个平安，最好个恩典。 阿們。 在奇妙个手中，就來摸著兄弟姊妹。你有發病來到你个，有頭那痛有昏个，有腳軟个，攏總上帝摸著你个病。 阿們。 今當晝有神蹟發生，因為主耶穌恁好，對自家兜儕，這个恩典永遠有在自家个心中。拍手分主耶穌，透過這个聖誕个日子，這个愛恁大，提醒自家，這个愛恁大對自家人類，所以佢來世間，出世，為了自家得救。 阿們。 拍手分自家个上帝。 哈利路亞！ 感謝你，主耶穌，聖靈來傳若个話出，透過若个僕人，攏總𠊎兜聽若个話，得到若个恩典，得到若个力量， 阿們。 得到若个得救，打開𠊎兜个心，打開𠊎兜耳孔， 阿們。 𠊎兜好好聽，好好來抓穩若个話語， 阿們。 照若个話語來行，在你个世間裡行路，你帶𠊎兜去得勝个路，膏抹若攏總若子女，膏抹若僕人傳若个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿們。 阿們。 哈利路亞！ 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 大家說，耶穌恁好！ 耶穌恁好！ 耶穌恁好對𠊎！ 耶穌恁好對𠊎！ 阿們！拍手分主耶穌。 哈利路亞！ 若隔壁个講，若背後个，耶穌恁好對你。 耶穌恁好對你。 啊，請坐，請坐。大平安，攏總有快樂。阿妹，𠊎看有快樂个笑，阿妹。有啊，哇哇哇！撇撇上帝惜兄弟姊妹，上帝毋識放忒自家，佢个惜，佢个好，毋識斷忒對攏總人。今當晝，自家有樣个機會來到這，慶祝這个聖誕，就係表示上帝惜𠊎，上帝惜你，上帝惜兄弟姊妹。阿們，哈利路亞！啊，感謝主，今當晝本本講道，佢个態度係上帝惜自家。齊齊講，上帝惜自家。上帝有較惜你樣。上帝惜全世界人。阿們。哈利路亞。聖誕就係講到上帝个愛。聖誕就係紀念上帝个愛，記得耶穌2000零年前該下出了世，在世間裡底。但係佢出世呢，因為佢个愛，愛對攏總人，佢愛來到世間出世。出了世來講，佢愛死在十字架。為了麼个呢？為了贖自家个錯，贖自家个罪。佢愛復活3日以後，但係呢，為了自家得到永久个生命。阿們。死復活，無打緊佢還愛倒轉天家，因為佢從天家來，倒轉天堂，準備正位所，分兄弟姊妹。哈利路亞！因為自家世間裡肚暫時个，日後自家離開這世間，上帝早準備正位所分自家在天堂頂，日後自家時間一到世間裡，佢帶自家轉，帶兄弟姊妹个靈魂轉到天家，永遠生命在安得，快樂，得最好个福。阿們！哈利路亞！約翰福音3:16節都恁樣講到，因為上帝痛惜世間人，所以將基督一個倈子分佢兜，分兄弟姊妹，愛分全世界人，毋會滅亡，但係得到永久个生命。阿們！上帝將一隻倈子安到基督，救主，分全世界人，哪儕接受佢，哪儕相信佢，毋會滅亡，但係得到永久个生命。拍手分主耶穌个愛，拍手分上帝个愛，上帝个愛恁大，上帝个愛無限制，上帝个愛毋識絕。阿們！哈利路亞！自家吂識佢，佢都惜自家，佢个愛都分自家了。自家還有罪惡，佢个愛都分自家了。Makanya今當晝，兄弟姊妹，第一輪來到這裡聽上帝个話語也好，聽上帝个福音也好，上帝惜你，耶穌基督惜你，你正樣來到這裡聽佢个福音，聽了佢个福音，你得勝，世間裡行到你平安，你快樂。阿們！哈利路亞！2000零年前在路加福音裡恁樣寫落這个經書，第路加福音第2第10節恁樣寫到，該有一班樣个，這帶牽綿羊這班，帶佢去草坪食草，這个牧羊這班，該天使行到佢面前，樣樣牽這个，講佢兜毋使驚。但係毋使驚呢？天使對佢兜講：「毋使驚，𠊎愛分你兜好消息。」今當晝，攏總兄弟姊妹，可能行到這个世間，自家會著驚，自家會著目，自家會試著毋對，這毋對，試著會搣自家驚，搣自家愁慮。今當晝，上帝个福音，講兄弟姊妹聽，毋使驚。但係毋使驚啊！因為2000零年前，佢樣人講有好消息，會分你兜攏總人民得大歡喜。好消息分兄弟姊妹得大歡喜、大平安、大快樂。阿們！但係呢，因為有隻救主出了世啊，佢就係今晡日在大衛城肚，有一位救主為你兜出世，就係安到基督，為攏總人出世，耶穌基督。阿們！哈利路亞！這就係記號，佢講，你兜會看到一隻嬰兒用布包緊，睡在馬槽裡面。耶穌出世毋係在皇宮，耶穌出世在馬槽裡面，哦，在恁無地方，好講在个羊牛个欄个底。但係，透過佢个愛，佢無生細啦，未出世都好，樣本定最重要，佢个愛恁大對攏總人，佢愛出世，愛死在十字架，為了自家，拍手分自家个主。哈利路亞！但係呢，佢講，但係佢無驚喊个天使，喊佢這班牧羊，因為忽然之間看到有天使，佮恁大群个兵馬在天堂頂个底讚美主。今當晝，自家聽上帝个話語，自家愛讚美主，拍手分上帝，就係讚美主。哈利路亞！但係呢，上帝个光榮在撇撇高个位所，降下平安，分全世界人。上帝个平安，降下分兄弟姊妹。Termasuk今下今當晝，聽這个話語，聽這个福音，上帝个平安，降下分自家。毋好浪費上帝个平安。但係呢，因為這平安十分重要。上帝个平安毋係外邊來个，上帝个平安毋係講自家聰明，毋係講自家多家產，再多錢財，毋係該得來平安，該明明自家需要，但係該有分自家永久个平安，但係上帝降下个平安，永久在自家个心中，分自家快樂，分自家定心，分自家平安。阿門。前面自家毋知麼个樣，過去一兩個點鐘自家毋知麼个樣。但係上帝个平安，大大有分自家人類。哪儕打開心，接受佢个平安，得到永久个平安。哈利路亞！哦，上帝惜自家，降下最大个平安。這世界毋有分自家个平安，這平安從天堂從降下，從天堂堂，上帝个自家个平安，降下分世間人類，哪儕相信佢儕，得到這个平安，得到這个平安，自家行這个世間，𠊎愛講兄弟姊妹聽，問題恁多，生死恁多，哦，苦衷恁多，但係若个心中有平安。阿門。上帝个平安，心肚裡出來。你乜知，兄弟姊妹，自家多錢財，毋有分自家真正个平安。恁多人恁多錢財，前兩三年，頂到這傳染病，sama無平安，sama分這驚控制到。但係自家有主，自家有平安，自家有快樂，自家有力量，自家有興趣。哈利路亞！哦，𠊎相信上帝惜自家，因為佢知這世間裡歇到，生下恁多事情，恁多生死，恁多問題，會搣自家著魔，會搣自家驚，會搣自家愁，會搣自家擔心。但係佢講毋使驚，佢个平安降下分自家。阿門。哈利路亞。哦，麼人都好，你阿儕愛來接佢个平安。𠊎相信上帝个平安無限制，上帝个平安無切。哈利路亞！所以今當晝毋使驚，講若隔壁个，毋使驚。2023年，你講恁難个日子，恁難个年，也就無一個確定个年行到，無一個確定个日子。但係上帝个話語講自家知，毋使驚，佢个平安充滿了分自家个心中。哈利路亞！有上帝个平安，講若隔壁个，毋使驚，有上帝个平安。哈利路亞！啊，所以呢，今當晝呢，這一個一個分兄弟姊妹，吂識聽過這福音个，也吂識請上帝落心中，信任佢做上帝，信任佢做天父，信任佢做救主。這第一段𠊎講到个，都分你兜儕，吂信任佢，吂真正信任佢，正信到佢50巴仙，正信到佢90巴仙，正信到佢99巴仙。這段都係分兄弟姊妹，係麼个呢？就係打開若个心，謙卑打開若个心，謙卑打開若个心，來到上帝个面前，信任佢，用若嘴裡，耶穌𠊎救主，耶穌𠊎上帝。心中裡相信，嘴裡承認，你得到永久个生命，佢个平安，真正永遠个平安，降下分若心中。這都吂信，吂真正个。也第一聆聽這福音个，打開若个心，謙卑打開若个心，信任佢做救主，信任佢做天父，信任佢做上帝，你得到這永久个平安。得平安有，𠊎相信病痛也少來。阿門。但係呢，因為一段聖經講，心中裡快樂，就係个有平安个人，心中裡大大快樂，就心中裡快樂，最好个藥。阿門。哈利路亞。就心中裡毋快樂，聖經講，係哪儕曉搣个骨都夠咯。心中裡無快樂，燥骨。無快樂个多少咧，骨頭將會燥，骨頭將燥，哦，背囊重重。行路無頭神。阿門。Makanya，自家得到上帝个平安，得到上帝个快樂，心中个快樂，最好个藥，麼个病痛，無核，麼个病痛，小病，毋好理个病，理自家个心中快樂，大家最好个恩典，最好个福，拍手分自家个主耶穌。當然啦，攏總人愛得救。呀，一部分信了主上了神堂恁久，一部分又正第一輪來，一部分也信了一半一半，無全信。今當晝分你咧，打謙卑，打開若心，真正信任佢做若个救主，做若个上帝，你得救，啊會得救，世間你歇到得救。世間你自家恁多問題，恁多生事，各樣各樣生事自家對付，各樣各樣承擔自家个開，得救。但係呢，因為世間裡，上帝分你平安，上帝牽帶你，上帝摎你同在。家庭愛得救，家庭攏搞愛得救。心臼佮家娘相拗毋好，愛得救，和合轉去，上帝分你平安。阿門。好消息，今當晝分攏總兄弟姊妹，因為耶穌，自家紀念耶穌出世日子，就係最好个消息，就係這个福音。耶穌來救自家，毋使驚，耶穌恁好對自家，分每隻人得。哦，打開若个心謙卑，信任佢救主，信任佢上帝，自家得救。日後無世間你歇到得救，分佢帶轉天家去，快樂永遠永遠。拍手分自家个上帝。哈利路亞！第二个，第二个都分攏總人信了主个，真正信个，可能這个頭路生活中行到世間裡底，恁多會搣自家弱，搣自家信心弱，搣自家信心會看忒。𠊎愛講兄弟姊妹知，第二記得記得，送飯點點，愛來搣強自家个信心。毋好分佢弱，毋好分佢退步，試著一弱一退步，愛來到上帝个面前，來讚美佢，敬拜佢，討佢个充滿落分自家力量，分自家精神，分自家信心，增加強，增加強。阿門。哈利路亞。就自家信心增加強。所以腓立比書4第13節樣講哦，攏總一切个問題，攏總一切个痛苦，自家能擔，因為耶穌基督分自家力量。Makanya，講若隔壁知，越來愛越強自家个信心。自家可能行个世間恁多問題，恁多生事，搣自家个信心會退步。有人也搣到搣自家，毋曉真正一條心个信。𠊎愛講兄弟姊妹知，你愛得永久个平安，愛得最好个平安，你愛得這好消息，搣強若个信心，毋好退步，毋好走散。阿門。哈利路亞。因為你無走散來講，佢講一切个苦衷，一切个問題，一切个生死，自家能夠開，能夠擔，因為耶穌基督分自家力量，帶自家去得勝个路。阿門。哈利路亞。所以以賽亞書42:9樣講哦，佢分自家渴儕、弱儕，分自家精神。佢个精神增加分你。你兜弱，你兜毋夠強，你兜渴，毋見行這世間，行路恁渴恁弱，會退步知道。你來佢面前，信心搣強起，佢分你精神。到自家有精神，信心強，有力量，心中力強，麼个問題來到自家面前，自家能夠對付，自家能夠對付，一定自家去得勝个路，拍手分自家个主。哈利路亞！所以Amsal 18第44節，哦，有精神个人能擔佢个痛苦，有精神个人能擔佢个痛苦。來，儕有精神，能擔這痛苦。麼个痛苦來面前，你能夠擔，一定你得到得勝。哈利路亞！哦，第三，自家歇在世間，一定每樣生事，自家依靠上帝，依靠上帝个人，得到最好个恩典。拍手分自家主耶穌。哈利路亞！在耶利米亞書講，依靠上帝个人得福。像一條樹種在水邊脣，條樹種在水邊脣，一定佢青，佢葉青青，佢打子恁結个子。麼意思呢？一定自家依靠上帝个人，自家个生活中，自家行到有麼生事來，自家一樣青青个葉，意思無愁慮，無憂，無煩，因為有最大个恩典，最大个平安，有在若个心中，因為今晡日上帝還提醒，佢降下大平安，分全世界人得。𠊎相信，攏總你兜聽个，得到佢最好个平安，拍手分自家主耶穌。哈利路亞！哈利路亞！啊，主耶穌最最好个恩典，降下自家，日頭辣也毋會痛苦，若葉本本青，愁慮毋會燥，佢講，若跤，若葉毋會燥，麼意思呢？意思上帝有照顧，你依靠上帝个人，上帝有看顧，你本本青青，本本打子結結。拍手分主耶穌，自家強來拍手。哈利路亞！啊，今下手擎䟘來，單隻手。𠊎禱告分攏總兄弟姊妹，因為𠊎个立上帝个道，上帝个福音，都會到你為止。哈利路亞！上帝，𠊎感謝你，透過這个福音，攏總你兜聽个，別儕聽online个，哦，佢吂識信主，吂識接受主，你打開佢个心，謙卑來到你面前，承認你个救主，佢得救，得到你最好个平安。哦，這信了主儕，可能世間裡行到，會有痛苦，面對自家个信心退步，个信心毋穩，會試著會投降个麼東西。哦，佢試著毋夠強哦，哦，佢乜堅強，佢个信心對你主耶穌，主耶穌分佢精神，主耶穌分佢能，主耶穌增加佢信心，因為佢愛來求了你面前，愛來單依靠你，到佢依靠上帝，𠊎相信攏總得到你个平安。𠊎禱告，攏總得到平安，拍手分主耶穌，求發病个，在耶穌基督个名，摸出佢个病，摸出佢个一切那个痛苦，哦，有痛苦，上帝開路分佢，在耶穌基督个名，𠊎感恩，𠊎禱告，拍手分自家个主耶穌。哈利路亞！請坐倒轉去。啊，這坐到係到這為止，自家聽聽下个節目，毋好走，講這個這裡吂好走，聽。哈利路亞，Yes。 哈利路亞。 哈利路亞。哈利路亞！好，開始氣氛，主耶穌上帝。哈利路亞！我要讚美耶和華，我的心哪，你要讚美他。我要讚美耶和華，我的心哪，你要讚美他。 Puji nama Tuhanku, hai jiwaku, pujilah Dia. Ku mau puji Tuhanku, hai jiwaku, pujilah Dia. 𠊎愛讚美𠊎个主，𠊎个心裡愛來讚美佢。𠊎愛讚美𠊎个主，𠊎个心裡愛來讚美佢。 我一生要讚美耶和華，我還活的時候，要歌頌我的神。 Selamanya ku puji Tuhanku, selama hidupku puji Tuhanku. 到永永遠遠來讚美𠊎个主，到永永遠遠𠊎生命，𠊎愛來讚美佢。 我的上帝，我的王啊，我要尊崇你。我的上帝，我的王啊，我要尊崇你。 Ya Tuhanku, ya Rajaku, ku muliakan Kau. Ya Tuhanku, ya Rajaku, ku agungkan Kau. 𠊎个上帝，𠊎个大王，𠊎愛尊崇你。𠊎个上帝，𠊎个大王，𠊎愛尊崇你。 我要永永遠遠稱頌你的名，我要永永遠遠稱頌你的名。 Sampai selamanya puji Tuhanku, sampai selamanya puji Tuhanku. 到永永遠遠讚美若名字，到永永遠遠讚美若名字。哈利路亞，哈利路亞。 主賜給我不動搖的信心，海浪之中，你伸出大手拉住我，求除去我心中所有的懷疑。曠野之中，緊緊跟隨雲柱火柱。海浪之中，我必不沉落。曠野之中，我必不迷路，不退縮，也不害怕，不動搖，也不放棄，因我深信你。必在前面為我征戰。海浪之中，我必不沉落。曠野之中，我必不迷路，不退縮，也不害怕，不動搖，也不放棄，因我深信你應許不改變。困難之中，我仍然讚美。疑惑之中，我仍然禱告。行在水面的信心，剛強壯膽的前進，我的神必在前面為我征戰。我的禱告，無論求什麼，只要相信，就必得著。我的禱告，無論求什麼，只要相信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 ，就必得著。海浪之中，我必不沉落；曠野之中，我必不迷路。 不退縮，也不害怕，不動搖，也不放棄，因我深信你應許不改變。困難之中，我仍然讚美。疑惑之中，我仍然禱告。行在水面的信心，剛強壯膽的前進，我的神必在前面為我征戰。行在水面的信心，剛強壯膽的前進，我的神必在前面為我征戰。老公，無試著聖誕日子都到哦，但係若个興趣還恁大吼。 當然囉，老婆，雖然自家歲數一年加一年都緊老，但係𠊎感情對你毋會老，𠊎感情對你親像該寶龍蜜，緊辣緊辣。 係無，老公，你會講正話無？若个愛有對𠊎係仰形無？ 欸，老婆，你毋相信𠊎啊？𠊎講你知啊，天無脣，海無底啊，𠊎个感情對你恁大。 好啦，好啦，老公，𠊎相信你啦，𠊎相信你啊，了。 啊，係仰形來，老婆，敢會相信𠊎？幾多買好？ 小叮噹。 小叮噹，你阿媽說你有聽著無？你下尾來。 你兩儕毋愛多知，𠊎愛去哪位，𠊎愛到點轉𠊎生事，毋係你兜儕生事，莫搭理𠊎。小叮噹，阿爸有話愛同你講欸，你有聽著無？阿爸愛同你講話啊！ 做麼个？愛講麼个？講麼个？ 小叮噹，你知無？阿爸佮阿媽恁惜你啊！ 惜𠊎？𠊎毋聽煞啦！你兜知𠊎痛苦無啊？𠊎有也愛，像無也愛一樣啊！你知無？ 小叮噹，阿爸摎阿媽也知，阿爸阿媽無恁多時間好分你，阿爸摎阿媽都對毋住。好了，老婆，毋好噭佢了。小叮噹已經也恁大了，自家無本事改變佢。老婆，你也毋使憂噭，自家來交託分耶穌上帝，自家相信上帝能夠改變自家个細妹。自家毋曉用自家个力量，你莫噭了，你也毋使憂噭了，你噭來，你老病都來咯。你看，你噭了，你面皺皺皺啊，你望起來，老就愛用你來，好看啊，多笑點。 𠊎來代表自家个客家个聚會，祝福大自家聖誕快樂，佮新年快樂，上帝祝福大自家。祝福你聖誕快樂，祝福你聖誕快樂，祝福你聖誕快樂，佮新年快樂。祝福你聖誕快樂，祝福你聖誕快樂，祝福你聖誕快樂，佮新年快樂，佮新年快樂，健康平安樂。 再見。 𠊎想弟兄姊妹大家起來，呀，假使弟兄姊妹來聽，該一件事情，祝福你聖誕快樂，佮新年快樂。 祝福你聖誕快樂，祝福你聖誕快樂，祝福你聖誕快樂，佮新年快樂。祝福你聖誕快樂，祝福你聖誕快樂，祝福你聖誕快樂，佮新年快樂，佮新年快樂，佮新年快樂。大家一齊拍手分自家个耶穌上帝，Say哈利路亞！感謝你，耶穌上帝，聖靈有牽帶這个聚會，從頭到尾，上帝牽帶，上帝有膏抹。今日到𠊎兜愛轉，𠊎相信上帝有牽帶𠊎兜轉到屋下平平安安。𠊎兜也有準備有食，上帝親請𠊎兜个食，食了𠊎兜个身體得福。𠊎兜也有帶這个奉獻來，在耶穌基督个名親請𠊎兜，然後做主个工作在這。兄弟姊妹們，自家共下雙手來。上帝个恩典，上帝个平安，上帝个愛充滿了自家个心中。耶穌上帝做出分自家看佢个愛，佢个惜，佢死在十字架，3日後翻生，因為每隻相信佢得到永久个生命。聖靈有同在，有牽帶自家，從這下到永遠永遠牽帶帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，相信自家講，阿們。𠊎請大家。